สิมาเว้าเรื่องลานตากข้าวให้คนรุ่นใหม่ฟังพี่น้อง เคยเกิดทันบ่ แต่คนก่อนๆ นี่ก็น่าสิทันอยู่เนาะ แต่รุ่นหลังๆ นี่สิบ่ทันแล้วล่ะ อันลานสมัยก่อนนี่ ลาน เวลาเฮาเกี่ยวข้าวขึ้นมาแล้ว เฮ็ดข้าวเป็นมัดเป็นมัด เป็นฟ่อนเป็นฟ่อนแล้วน่ะ มัดแล้วน่ะ หาบขึ้นมาไว้เทิงลาน สมัยนี้มีแต่ลานถัก สาน ทีๆ ลานพลาสติกน่ะ นั่นน่ะ เขาเอิ้นลาน ลานสมัยใหม่ แต่สิมาเว้าสู่ฟัง ลานสมัยเก่าเพิ่นเฮ็ดจั่งใด เพิ่นไปเสียหญ้าออกให้มันแปเลย เจ้าสิเอาขนาดเท่าใด จักเมตร จักเมตร เจ้าก็เสียหญ้าออกให้มันแป ให้มันเหลือมีแต่ขี้ดิน พอนี่ พอมีขี้ดินแล้ว ในขนาดท่อสิวางข้าวแล้ว พ่อนี่สิไปหาบเอาขี้ควาย เอาไปหาบเอาขี้ควายน่ะ ในคอกน่ะ ขี้บ่แห้งเด้ ขี้เหลวๆ น่ะ ขี้เหลวๆ เหลวๆ น่ะ ขอโทษขออภัย ไผกำลังกินข้าวอยู่ ขี้ควายพี่น้องนั่นล่ะ ก็มาใส่คูถัง สมัยตะกี้คูถังมันสังกะสีเนาะ หาบมาแล้วก็เทเป็นจุ่มเป็นจุ่ม เป็นกองเป็นกองเป็นกอง พอสิเฮ็ดลาน พอใส่หนู ขวัญนี่ไปหาบน้ำมาให้ พ่อก็เหยียบ เหยียบ เหยียบ เหยียบขี้ควาย เหยียบ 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 ให้มันเละ พ่อก็เอาน้ำหาดขี้ควายมัน น้ำขี้ควายมันหาดไปใส่ ขวัญก็เอาไม้กวาด กวาด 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 กวาดน้ำขี้ควายเนี่ย ให้มันทาไปทั่วลาน ทาแล้วก็ถิ่มไว้จักมื้อสองมื้อให้มันแห้ง มันแห้งเกาะดิน แห้งแล้วค่อยเอาข้าวขึ้นมาวาง มาวางเทิงลาน แล้วก็จัดเป็นชั้น เป็นชั้น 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 จัดเป็นชั้น เป็นชั้น นะ วิธีเฮ็ดลานสมัยก่อน คือเขาใส่ขี้ควาย แล้วย่ำ ย่ำ ย่ำ อีพ่อสิย่ำ ย่ำจนเป็นเหลวๆ แล้วเอาน้ำเทนำพร้อม แล้วก็ เฮาก็เอาไม้กวาดขนมอนเนี่ย ไม้กวาดต้นขนมอนเนี่ย กวาดให้มันเสมอกัน นั่นแหละพี่น้อง ก็เลยมาเว้าวิธีการเฮ็ดลานสมัยเก่าสู่ฟัง เพื่อมันเป็นประโยชน์กับพี่กับน้อง แล้วก็มันเป็นที่ศึกษาข้อมูลสมัยเก่าไว้เนาะพี่น้องเนาะ ก็จักสิว่าจั่งใด คอนเทนต์เนี่ย คิดแล้วบ่ คิดภาพแล้วก็เว้าตามภาพ บ่ได้แต่งแต้มไว้ก่อนน่ะพี่น้องเนาะ ขอบคุณที่ติดตามรับชมจ้ะ